หลังจากตี้สัปดาห์ตี้ผ่านมานั้นก็บ่ได้จัดรายการไปนะ เนื่องจากว่ามีเหตุปัจจัยตี้จะต้องได้หยุดไป สำหรับสัปดาห์นี้ก็มาปะกับญาติโยมสาธุชนผู้ฟังทุกท่าน ในช่วงเวลายามเจ๊าตี้บ่ฮ้อนล้ำไปและบ่หนาวล้ำไป อากาศมอกปอดี บ่าเก่าเปิ้นบอกว่าเดือน 3 นั้นหนาวถี่ เดือน 4 หนาวหน้า เดือน 5 หนาวตี๋นหนาวมือ สาธุชนจะสังเกตหันในช่วงระยะเวลา ช่วงนี้เฮาจะหันว่าเวลาเจ๊าๆ อย่างอี้เนี่ยเย็นสบายนะ แต่พอเวลาเริ่มขวายมันจะหนาว และจากนั้นก็จะฮ้อนนะ ตามสภาพอากาศของเมื่อวัน ก็ถือว่าเป๋นไปต๋ามธรรมชาตินะ ถ้าหน้าหนาวแล้วบ่หนาว ก็เป๋นเรื่องตี้ผิดธรรมชาติไป ธรรมชาติของมนุษย์นั้นก็เช่นเดียวกั๋น ก็จะต้องมีความอยาก ในตางพระพุทธศาสนาเปิ้นฮ้องว่าตัณหา คือความอยาก ทีนี้สาธุชนญาติโยมก็คงจะเกยได้ยิน เวลาคนเฒ่าคนแก่หรือว่าใผสักคนนึ่ง เปิ้นมักจะอู้กะแนะกะแหนเฮา หรือบางกำบ้านเฮาเปิ้นฮ้องว่าอู้ว่าย่อว่าหา มันตัณหาล้ำไปนั่นกะ ว่านะ ก็หมายความว่ามีความอยากเกินความปอดีไป ตัณหาคือความอยากเนี่ย ศรัทธาญาติโยม หยิบเอาธรรมะข้อนี้มาอู้กับศรัทธานี่อู้ได้กั๋นเมินแล้วก็ยาว แต่วันนี้ก็จะอู้หื้อมอก ปอหื้อปอดีปอเวลา ความอยากของมนุษย์คนเฮานี่ ถ้าว่ากั๋นต๋ามจาวโลก มันก็มีประโยชน์ของมันอยู่ ความอยากคือตัณหาเนี่ย ถ้าหากว่ามันอยู่มอกปอดี แล้วมันก็บ่เกินก็กว่าขอบเขตของศีลธรรมเนี่ย ก็ถือว่าเป๋นแฮงผลักดันตี้ดี สาธกยกตั๋วอย่างง่ายๆ อย่างลูกหลานของเฮาเนี่ย ต้องก๋านตี้จะไป ฮ่ำเฮียนศึกษาและเข้าไปทำงานก๋านตี้ดีๆ ก็จะต้องมีความอยากเป๋นแรงผลักดัน เป๋นเครื่องตี้จะเยียะหื้อตั๋วเก่าพัฒนาขึ้น ถ้าคนเฮาบ่มีความอยากหื้อเลยนี่ ก็บ่มีอันตี้จะสำเร็จลุล่วงไปได้เหมือนกั๋น บางครั้งความอยากตั๋วเนี่ย ก็มีประโยชน์สำหรับจาวโลกเฮา เวลาจะเยียะหยังสักอย่างนึ่ง มีความมุ่งมั่นมานะอดทนนะ อาศัยความอยากตั๋วเนี่ย เป๋นเครื่องประคับประคอง อยากได้บ้านสักหลังนึ่งใหญ่ๆ นะ ก็ต้องเปียรพยายามอดทนเก็บหอมรอมริบ ใค่ได้รถสักคันนึ่งนะ ถึงแม้ว่าจะต้องใจ๊และต้องผ่อน ก็ต้องพยายามส่งเปิ้นต๋ามก๋ำหนดเวลา ใค่มีเงินมีทอง ก็พยายามตี้จะขยัน และฮู้จักเก็บหอมรอมริบ ใจ๊จ่ายเงินหื้อถูกต้อง ใค่เจริญก้าวหน้าในหน้าตี้ก๋านงาน ก็จะต้องอาศัยความอยากเนี่ย เป๋นเหตุเป๋นปัจจัยหื้อตั๋วเก่าก้าวขึ้นไป จากก๋านเป๋นลูกน้อง ก็พัฒนาขึ้นไปเป๋นหัวหน้าแผนก จากหัวหน้าแผนกก็ไปเป๋นหัวหน้าใหญ่ อย่างอี้เป๋นต้น ความอยากเหล่านี้เนี่ย จะหายไปหรือบรรเทาลงได้ ก็ด้วยก๋านตี้ไปบรรลุกับเป้าหมาย อย่างยกตั๋วอย่างว่า ต้องก๋านใค่มีบ้านสักหลังนึ่งเนาะ โอ้ ใค่มีแต๊ใค่มีว่า ก็พยายามเก็บเงินเก็บทอง พอแป๋งบ้านได้เรียบร้อยแล้ว ความอยากนั้นก็หายไป อย่างอี้เป๋นต้น หรือบางเตื้อก็บ่สำเร็จ เงินทองมันจักหน้าบ่เถิงหลัง ต้องเอาไปจ่ายอย่างอื่น ในตี้สุดก็ปลงใจ๋หื้อแล้วว่า เออ จ้างมันเต๊อะ บ่แป๋งก็ได้อะ ถ้าแป๋งไปมันก็ สตางค์ก็บ่กุ้มสักเตื้อ อยู่อย่างอี้ก็ดีเหมือนกั๋นนะ ว่าอย่างอั้น ความอยากนั้นมันก็เลยหายไป คือหมายความว่า ความอยากจะหายไปได้ก็ด้วยตี้มันสำเร็จผลของมัน แล้วก็บ่สมดังตี้เฮาตั้งหวัง แล้วก็ปลงใจ๋ลงเหียก็หายไป ความอยากเหล่าเนี้ยมันจะบ่เป๋นพิษเป๋นภัยนะ เพราะว่ามันบ่เกินกว่าขอบเขตของศีลธรรม แต่ความอยากเมื่อใดตี้มันเกินกว่าขอบเขตแห่งศีลธรรมไปแล้วเนี่ย มันก็จะเป๋นเหตุเป๋นปัจจัยเยียะหื้อคนอื่นนั้นเดือดฮ้อนตวยนะโยม สาธกยกตั๋วอย่างง่ายๆ ยุคสมัยปัจจุบันเนี่ย เฮาจะหันว่าข้าวยากหมากแปง เศรษฐกิจบ่ดี แล้วคนตังหลายนั้นก็ เฮาจะหันว่ามีขโจรขโมยออกมาต๋ามสื่อน่ะบ่เว้นแต่ละวัน อันนั้นก็เพราะหยังอะ เพราะใค่มีแต่ว่ามันบ่มี เมื่อบ่มีแล้วก็พยายามตี้จะหื้อมันมีอะ นะ พยายามแล้วก็มันก็ยังบ่มีเตื้อ ในตางตี้ถูกต้องบ่ได้ อย่างข่าวข่าวนึ่งอย่างตี้เปิ้นบอก ตี้เฮาไปได้ฟังหรือได้อ่านปะกั๋น ก็ไปปล้นนะ ไปปล้นไปจี้เปิ้น ในตี้สุดก็กล้องวงจรปิดจับได้แล้วก็โดนยับไป สารภาพภายหลังก็ว่าเสียใจ๋ เพราะว่าบ่ฮู้จะเอาเงินเอาทองตี้ไหนไปใจ๊จ่ายหนี้ แล้วก็ไหนจะลูกเต้าต้องฮ่ำต้องเฮียน แตนตี้จะเป๋นก๋านแก้ปัญหากลับสร้างปัญหาขึ้นนัก โดยตี้ขาดสติไปว่าถ้าบ่มีตั๋วเก่าเป๋นเสาหลัก แล้วครอบครัวจะอยู่อย่างใด นี่คือความอยากตี้เกินกว่าขอบเขตของศีลธรรมไป ญาติโยม ก็จะนำปาหื้อเกิดความเดือดฮ้อน ประโยชน์ของความอยากมันเป๋นอย่างเนี้ย ทีนี้มาอู้เถิงในตางธรรมตวยกั๋น ความอยากในตางธรรมเนี่ย พระพุทธเจ้าทรงตรัสว่าตัณหา ตัณหาคือความอยากตั๋วเนี้ย บ่มีผลดีเลยนะ บ่มีข้อดีเลย แต่มันอาจจะมีอยู่เหมือนกับจาวโลกอยู่พ่อง บางอย่าง ยกตั๋วอย่างเช่นว่าตุ๊เจ้าเนี่ย เปิ้นบวชเข้ามาแล้วเปียรพยายามอดทน เหมือนครั้งสมัยพุทธกาลก็ดีนะ หรือปัจจุบันนะ พระสงฆ์องค์เจ้าตี้เปิ้นบวชมาแล้วมีความเปียรพยายาม ใค่บรรลุนะ ความเป๋นพระอริยเจ้าอี้เนาะ ขั้นโสดาบัน สกทา อนาคา และอรหันต์ เปื้อจะได้ป๊นตุ๊กข์ป๊นยากไปเหีย ความเกิดเวียนว่ายต๋ายเกิด เบื่อหน่ายละ เบื่อหน่ายตี้จะต้องมาเลี้ยงชีพตั๋วเก่า เบื่อหน่ายตี้จะต้องมาขัดใจ๋คนอื่น คนอื่นมาขัดใจ๋ตั๋วเก่า เบื่อหน่ายตี้จะต้องเกิดมาแล้วต้องปะความตุ๊กข์ความยากความลำบาก เบื่อหน่ายสังขารร่างก๋าย จะลุกก็โอย จะนั่งก็โอย เบื่อหน่ายตี้จะต้องประคับประคองก๋านใจ๊ชีวิต ก๋านกิ๋นก๋านอยู่ เบื่อหน่ายตี้จะต้องได้มาพลัดพรากจากของฮักของชอบใจ๋ สิ่งเหล่านี้ล้วนแล้วแต่เป๋นตุ๊กข์ทั้งนั้น เป๋นภัยใหญ่ในวัฏสงสาร เมื่อคนเฮาหันภัยใหญ่ในวัฏสงสาร ก็เจริญรอยต๋าม เดินต๋ามตางของพระพุทธเจ้า เรียกว่าอริยมรรคมีองค์แปดประก๋าน เดินต๋ามมรรคแปด ปฏิบัติไปเปียรเยียะไป หวังว่าสักวันนึ่งเนี่ย จะได้บรรลุความเป๋นพระอรหันต์หรือพระอรหันตาเนี่ย จ๋นในตี้สุดก็สมดังมุ่งมาดปรารถนา แล้วความอยากเหล่านั้นก็สลายหายไป ลักษณะเนี่ยเปรียบเทียบไปก็เหมือนกับโยมนั่นน่ะ โยมต้องก๋านจะมีบ้านสักหลังนึ่ง พอเปียรพยายามได้มาแล้วนะ สำเร็จแล้ว ได้ขึ้นบ้านใหม่ ทำบุญหยังได้ขึ้นอยู่แล้ว ก็ความอยากนั้นก็หมดไป เหมือนตุ๊เจ้าเปิ้นได้บรรลุธรรมแล้วเปิ้นก็หมดความอยากในก๋านจะเป๋นพระอรหันต์ ข้อนี้ฉันใดเนี่ย พุทธเจ้าเปิ้นบอกว่าอาศัยตัณหา ก็เพื่อตี้จะละตัณหา อันนี้อาศัยตัณหาละตัณหา คืออาศัยความอยากเนี่ยเป๋นตั๋วขับเคลื่อน ทำหื้อจิตใจ๋ต้องก๋านจะได้สิ่งนั้นนี้ พอได้แล้ว ความอยากนั้นก็หมดไป ความอยากของคนเฮาเนี่ย มันมีส่วนนะ สามประก๋าน พุทธเจ้าบอกว่าตัณหามันเป๋นสาเหตุหลักของภัยใหญ่นะ ของความตุ๊กข์ กามตัณหานะ ตัณหาในกาม กำว่ากามนี่บ่ได้หมายถึงเรื่องของเพศแต่เพียงอย่างเดียว แต่ว่ากามนั้นหมายถึงในเรื่องของกามตางต๋า ต๋าสาดเซาะไปผ่อหยัง เซาะหาหั้นหานี่นะ บางเตื้อบางคนจะปออู้นะ ว่าย่อว่าหาเหมือนกั๋นว่าต๋าสวักต๋าแซเนาะ เห็นนะ ก็เพราะคนเฮาเนี่ย สายต๋ามันสาดมันซัดเซาะหาอาหาร หาอาหารอย่างตี้มันเหมาะๆ กับต๋า ลงสู่ใจ๋ โอ้ อันนี้งามล้ำงามเหลือใค่หันนะ ใค่หันหั้น ใค่หันนี่ ใค่ผ่อนั้น ใค่ผ่อนี้ มันผ่อได้นะ ถ้าหากว่าความก๋านผ่อนั้นมันบ่ไปละเมิดสิทธิผู้อื่น หรือว่าทำหื้อผู้อื่นเดือดฮ้อนนะ เหมือนกับเพลงสุรพลว่านะโยม เธอสาวเธอสวยจึงได้มองนั่นน่ะ ก็คนมันงามเดินมาถึงได้ผ่อ เพลงของสุนารีฮ้องมาน่ะ มอเตอร์ไซค์นุ่งสั้นน่ะ มีของดีถึงได้กล้าโชว์ ก็ไปโชว์นุ่งสั้น กิ๊ดดิดกิ้มดิ้มหน้อยเดียวนี่ดา ถ้าผ่อเวลาเปิ้นผ่อนี่จังหัวเปิ้นอี้นะ ตี้จริงเขาก็ใค่หื้อผ่อนั่นนะ ภูมิใจ๋นะ แล้วทำเป๋นจังอี้นะ หมู่แม่ญิงก็เป๋นลักษณะแบบนี้ อันนี้เปิ้นฮ้องว่าอาหารต๋า แต่อาหารต๋าเหล่านี้ถ้าผ่อแล้วมันมอกจุ่มอกจุ่มใจ๋ ไปแอ่วหั้นแอ่วนี่ หันเสื้อหันผ้าเนาะ ไปผ่อต้นไม้ใบตอกเนาะ ผ่อมันก็สดชื่นลอ บางคนก็ไปแอ่วแลนด์มาร์คแห่งใหม่อี้นะ ตี้หั้นตี้นี่ ฮู้ข่าวไปแผวแม่กำปองปู้นนะ ไปแผวแม่แตง ไปแผวตี้หั้นตี้นี่ ไปแอ่วเจียงฮาย ไปแอ่วพะเยา เมืองน่าน เมืองแป้ โอ้ ไปหลายตี้ ก็เพราะหยัง เพราะว่าเปลี่ยนบรรยากาศแล้ว เปิ้นฮ้องว่าได้อาหารต๋า ถ้าอาหารต๋าได้แล้วในใจ๋มันสดชื่น ก็เป๋นเหตุเป๋นปัจจัยหื้อเฮาเนี่ยเจริญนะ อายุไปได้ แต่โยมลองสังเกตว่าใผก็ต๋ามตี้เกิดมาแล้วเนี่ย มีหูต๋าดี แต่พอบ่เมินบ่นานนี่ต๋าเปิ้นบอดลง อาจจะด้วยอุบัติเหตุหรืออื่นใดก็แล้วแต่ ก็จะสังเกตว่าถ้าทำใจ๋บ่ได้แต๊ๆ เนี่ย บ่เมินบ่นานก็สิ้นชีวิตลง เนื่องจากว่าขาดอาหารตางต๋าไปหล่อเลี้ยงใจ๋ อันนี้เป๋นสิ่งสำคัญ ซึ่งเว้นไว้แต่คนตี้เปิ้นพิการมาตังก๋ำเนิด อย่างนี้เป๋นต้นนี่บ่เกี่ยวกั๋น ทีนี้อาหารตังหูก็เหมือนกั๋นนะญาติโยม คนเฮานี่ก็ใค่ฟังอะหยังตี้มันม่วนๆ เนาะ ฟังเพลงนะ เปิดเพลงฟัง เพลงลูกทุ่งก่ำลังม่วนๆ นะ เต่างอย เต่างอยน่ะ แม่มันมาบิดฟังธรรมะตุ๊เจ้า เอ้ย แม่โบราณบ่ตันสมัยนะ โดนเดือดละ เอาจ๋ำเป๋นบิดไปหื้อลูกฟังแหม อ่ะ ก็เดี๋ยวไหนๆ ก็ฟังอยู่ดีๆ นะ อ่ะ บิดๆ มาใหม่ ฟังใหม่ ฟังตางวิทยุผ่อ ก่ำลังฟังม่วน ฟังงานตุ๊เจ้าเตศน์ ก่ำลังซึ้งใจ๋เคิ้มๆ ดา เออ หลานน้อยมา ลู่เอาไปเมาะ เอาไปเปิดฟังไอ้หมู่ ผ่อการ์ตูน ฟังการ์ตูนเหีย ก็เป๋นอันว่าบ่ได้ฟังเหียสักกำ ฟังเพลงม่วนๆ นะ ก็ชอบใจ๋ บางคนก็ฟัง คนเฒ่านี่ก็ฟังธรรมะ อันนี้เป๋นอาหารหูตี้ดีนะ อาหารหูตี้ดี เพราะว่ามันต่างกั๋น ฟังเพลง ฟังละคร ฟังอย่างอื่นนั้นก็ม่วนอยู่ แต่ว่าสิ่งเหล่านั้นก็เป๋นเครื่องย้อมใจ๋นะ แต่เป๋นไปในตางโลก แต่ถ้าอาหารตังหู เวลาคนเฒ่าคนแก่ฟังธรรมเนี่ยมันเป๋นอาหารใจ๋ อย่างอาตมาภาพจัดรายก๋านเนี่ยก็มักจะโทรหาโยม โยมก็บอกว่า ฟังเจ้า ฟังกู้ต๋นกู้องค์ไอ้นะ เออ ก็มาตั้งข้อสังเกตว่า แล้วตกลงโยมบ่หยังเลยก็ยิ่งได้ ก็ว่าอย่างนั้น อ๋อ เปิ้นเปิดละไว้กะหาเนาะ เปิ้นก็เลยฟังตลอด เยียะก๋านไปตวยอี้เนาะ เออ ถ้าจะอย่างอั้นน่ะ เยียะก๋านเข้าบ้านเจ้าอี้นะ ถ้าจะเป๋นอย่างอั้น อันนั้นก็ดีเนาะ นะ ถ้าเฮาเสียบปลั๊กไว้หั้นเปิดไว้เต๊อะ ในรายก๋านไหนไหลไปก็ไหล นะ เฮาก็เปิดฟัง เถิงเวลาค่ำมืดเฮาก็ปิดเหียอี้เนาะ ถ้าเฮาบ่ได้ฟังละ มาเจ๊ามาก็เปิดแหมกำ ก็เป๋นอาหารหู เฮาบ่ได้ฟังเตวบุตรเตวดาก็ฟังได้โยม เพราะนั้นเตื้อก็ลูกหลานตานเต้าเนาะ เขาได้ยินได้ฟัง ใหม่ๆ ก็รำคาญ เขาฟังเข้า ฟังเข้า เออ ม่วนดิ้งเก่าลอ อี้นะ อันนี้เป๋นอาหารตังหู สังเกตเนี่ย อาตมาภาพเกยปะคนคนนึ่ง เปิ้นสูงวัยเนาะ เปิ้นก็ไปกิ๋นลาบดิบนะ ลาบหมูดิบเนี่ยมันมีเจื๊อ ในตี้สุดแล้วหมอบอกว่าต้องฆ่าเจื๊อ แต่มันมีผลกระทบคือถ้าบ่ต๋าบอดสนิทก็หูหนวกไปเลย ลูกหลานก็เซ็นยอมฮับ ถ้าบ่อั้นนี่ก็เมื่อเจื๊อขึ้นสมองว่า แล้วก็เถิงขั้นวิกฤตจะต้องต๋าย เอ้า ไหนๆ คนเฮาต้องยอมเสียอวัยวะเปื้อตี้จะฮักษาชีวิต ก็ยอมเซ็นนะ แล้วก็หื้อป้อเข้าไปฮักษา เพราะป้อบ่ฮู้ตั๋วละ พอฮู้ตั๋วขึ้นมาแหมกำนึ่ง หลังจากหมอฮักษาแล้ว ผ ลปรากฏว่าป้อนั้นบ่ได้ยินละ แต่ต๋ายังดีอยู่เป๋นปกติ อย่างอี้เป๋นต้น หลังจากนั้นเวลาไปตี้ไหนก็ต๋ามเนี่ย เปิ้นก็เวลาอู้ก็ใจ๊ภาษาใบ้พ่องนะ ใจ๊กระดานเขียนพ่อง แล้วก็ระดับเสียงตี้เปิ้นอู้นะ เปิ้นอู้เสียงดัง เพราะเปิ้นบ่ได้ยินตั๋วเก่านะ แหมบ่เมินบ่นานเต้าใดก็ฮู้ข่าวว่าเปิ้นเสียชีวิตไปละ ทั้งๆ ตี้เปิ้นเป๋นคนแข็งแรงนะ ก็ก้อยตี้จะเจ็บป่วยแล้วก็ป่วยกระเซาะกระแซะแล้วก็ต๋ายไป อันนี้ก็ด้วยว่าเปิ้นบ่ได้อาหารตางหูนะ อาจจะฮู้สึกคับข้องใจ๋ ฮู้สึกรำคาญตวย แล้วมันเป๋นความเศร้าหมอง ฉะนั้นคนเฮาเนี่ย ถ้าเฮาได้ยินอย่างแล้วเนี่ยก็เป๋นอาหารอย่างนึ่งนะ บ่ว่าจะเป๋นอาหารตี้มันได้ยินเสียงม่วนบ่ม่วนอย่างใดก็แล้วแต่ มันก็ยังเยียะหื้อใจ๋นั้นได้เกิดก๋านฮับฮู้ อาหารตางหู ต๋า หู ฮู้ดังนะ ฮู้ดังนี่ก็สำคัญนะ เวลาไปตี้ไหนเฮาก็จะหอมกลิ่นอันใดก็จะชอบเนาะ ดมกลิ่นดอกไม้ บางเตื้อฮู้ว่ากลิ่นอย่างไฟไหม้ตี้ไหนนะ สุมาเต๊อะ บางเตื้อก็แจ้งหัวกั๋น ห่า ใผมาตดนี่ อี้นะ บ้านเฮาตี้อู้กั๋นเยียะลอ บางเตื้อก็ได้กลิ่นหอมๆ อู้ ใผแก๋งเนี่ยนะ หอมแต๊หอมว่า นะ เฮาก็ชอบใจ๋ อันนี้เป๋นความอยากตางฮู้ดัง ถ้าอันไหนตี้ชอบก็ โอ้ หอมล้ำหอมเหลือนะ บางคนเอาทุเรียนหื้อไปเนี่ย โอ้ย ตึงบิดหน้าหนีอะ บ่เอาเหียแต๊ๆ เมาหัววะ อย่างอาตมานี่ก็บ่ได้ ญาติโยมตังหลาย กิ๋นทุเรียนนี่นะ เข้ามานี่เมาหัว มันบ่ได้กิ๋นนะโยม เออ มันเป๋นของหอม ญาติโยมตังหลาย หอมไว้นะ กิ๋นทุเรียนกากิ๋นหยัง บางคนก็ถูกลม บางคนก็บ่ถูกลม ก็แล้วแต่นะ อาหารบางอย่างเป๋นของจั๊นเลิศสำหรับบางคน แต่อาหารชนิดเดียวกั๋นอาจจะเป๋นของแสลงสำหรับบุคคลนั้น นั้นก็แล้วแต่ว่าร่างกายของแต่ละคนมันต่างกั๋น ฉะนั้นกลิ่นเนี่ย มันเป๋นสิ่งตี้จะเย้ายวนใจ๋ เป๋นตัณหาความอยาก ถ้าชอบก็เป๋นกามตัณหา ถ้าบ่ชอบก็เป๋นวิภวตัณหา อย่างเงี้ย บ่ใค่ได้ เอาไปหื้อไก๋นะ บ่เอา บ่เอา อี่แม่บ่ชอบ เหม็นจะต๋ายอยู่แล้ว เอาไปหื้อไก๋ กูลมบ่ดีนะ สาบแล้วขึ้นหัวมึกๆ ละ อี้นะ อันนี้ก็แสดงว่าเป๋นวิภวตัณหา บ่ต้องก๋านนะ เอาไปไก๋ๆ เนาะ อันนี้อู้เถิงเรื่องกิเลสนี่ก็ม่วนเหมือนกั๋นนะโยม ก็อาหารเหล่านี้ก็อยู่กับตั๋วเฮา แต่เมื่อใดก็ต๋ามตี้เฮาบ่ได้กลิ่นเนี่ย ก็แย่เหมือนกั๋นนะญาติโยมเนาะ เพราะเฮาบ่ฮู้ว่ามันเป๋นกลิ่นอะหยังพ่อง ดมกลิ่นก็บ่ฮู้ กู้วันนี้เฮากิ๋นข้าวกิ๋นน้ำเนี่ยนะ อาหารก๋านกิ๋นเฮาเนี่ย เฮาบ่ใจ้ได้กิ๋นเฉพาะรสชาติมันตางลิ้นหรอกโยม เฮากิ๋นกลิ่นมันตวยนะ เวลาดมอะหยัง อู้ย หอมแก๋งเนี่ย ลำล้ำลำเหลือ หอมไว้นะ ยอมใจ๋หื้อตั๋วเก่าเนี่ย ใค่อยากกิ๋นข้าวละยะ แต่พอฮู้ดังตันว่าเป๋นหวัดต่อ เป๋นเรื่องเลยนะ บ่ได้กลิ่นแล้วกิ๋นข้าวบ่ลำ อย่างคนเป๋นไข้อย่างเงี้ย เนี่ยมีส่วนนะโยม ขณะเดียวกั๋นก็ ช่วงนี้ถ้าใผบ่ได้กลิ่นเนี่ยอันตรายเนาะ เนี่ยไปอยู่ใก้ก็บ่ได้ กั๋ว เฮ้ย เฮ้ย บ่ได้กลิ่นอะ บ่ฮู้นะ กั๋วเป๋นโคโรนาไวรัสกั๋นทำละ เพราะว่าอาก๋านแรกเริ่มเกิดขึ้นมาก็คือบ่ได้กลิ่นน่ะ อี้นะ อย่างอี้เป๋นต้น ฉะนั้นแล้วญาติโยมตังหลาย ตัณหาคือความอยากตางกลิ่นเนี่ย มันมีผลตี้จะทำหื้อชีวิตเฮานี่นะ ก็ดำรงชีวิตอยู่ได้ ถ้ากลิ่นนั้นมันบ่เป๋นไปเพื่อทำหื้อเกินกว่าศีลธรรมนะ บ่เกินกว่าศีลธรรมไปเนี่ย ก็จะบ่ทำหื้อเกิดความเดือดร้อน ยกตั๋วอย่างว่าได้กลิ่นนั้นกลิ่นนี้แล้วชอบ ไปลักไปขโมยของเปิ้น ไปแสวงหา ไปขืนใจ๋เปิ้นอย่างเงี้ย สตรีเพศนะ ย่อมมีกลิ่นแห่งความเป๋นสตรีนะ ตี้บุรุษมัดใจ๋บุรุษไว้ได้ ฉะนั้นแล้ว กึ๊ดเมื่อใดก็นึกเถิงกลิ่นของนางนะ กลิ่นเส้นผมของนางนะ เหมือนเพลงมันว่า โอ้ เมาแต๊เมาว่าในนะ พอได้กลิ่นแล้วก็นึกเถิงหน้ากั๋น ว่าไปว่ามาก็เหมือนคล้ายๆ สัตว์โลกอะเนาะ เออ อ้าว ต่อมาก็อู้เถิงเรื่องของกลิ่นรส รสชาติ รสชาติก็อย่างตี้บอกไปนะ จิมรสนั้นรสนี้ บางคนชอบเก็ม บางคนชอบหวาน บางคนชอบเผ็ด บางคนชอบขมนะ ขมนี่คนเฒ่าโบราณ บางคนเนี่ยชอบมัน บางคนก็ชอบรสจืดๆ ก็แล้วแต่ ถ้าเป๋นหนุ่มก๋ามล่ามก้องเนี่ย จะมักอะหยังตี้มันเผ็ดๆ มันรสแซ่บ รสส้ม รสลำนะ ก็แล้วแต่นะ บางคนก็บ่ชอบ อาตมาเนี่ย ต๋อนเมื่ออายุประมาณ 10 ป๋าย 20 ป๋าย 30 เนี่ย โอ้ อะหยังเผ็ดๆ เนี่ยโยม มักขนาดเลย แต่พอเฮาอายุนักขึ้นมาหน้อยละ เริ่มจะเลข 4 ขึ้นมาเนี่ย ถึงแม้จะบอกว่า 40 ปี๋เยียะก๋านยังฟ้าผ่าก็ต๋าม แต่เฮาจะหันความเปลี่ยนแปลงว่ากิ๋นเผ็ดนักบ่ได้ละ ลองฉันเข้าไปกิ๋นเข้าไปเต๊อะโยม ก็เดี๋ยวกรดไหลย้อน ถ้าใผบ่เป๋นกรดไหลย้อนบ่ฮู้ มันขึ้นมาเหียกำเนี่ย โอ้ย มันเหมือนไฟมันแผดมันเผา ตี้หลอดคอเฮาเนี่ย ต้องเตื้อ ต้องยืนเหียสักกำ ต้องเอาน้ำเย็นๆ มาดื่มลงไป กำอั้นก็เอายา ยาตี้เปิ้นขายกั๋นเนี่ยนะ ยาเมืองพ่อง หยังเมือง หยังพ่องเนี่ย ต้องบรรเทาลงไป ก็จะหันว่ามันก็เป๋นตุ๊กข์อย่างนึ่งเหมือนกั๋นนะ แล้วลิ้นคนเฮาเนี่ย ญาติโยม มันมีความแตกต่างกั๋น เวลาหนุ่มก็อย่างนึ่ง เฒ่ามาก็อย่างนึ่ง คนเฒ่าเนี่ย ลิ้มรสอาหารบ่ใจ้เหมือนคนหนุ่ม ถามว่าบ่เหมือนอย่างใด อาตมาก็เพิ่งมาฮู้กับหมอ ว่าคนเฒ่าเวลาจิมแก๋งจิมหยังเนี่ย เปิ้นว่า คนหนุ่มเปิ้นว่ามันเก็มในนะ คนเฒ่าว่าบ่เก็ม อย่า ฉะนั้นคนเฒ่าเมื่อบ่เก็มก็เหยาะน้ำป๋าติ๊กๆ ใส่เกลือติ๊กๆ นะ เมื่อกิ๋นนักเข้านักเข้าก็มีผลต่อไตโดยแหม เนี่ย อย่างนี้เป๋นต้น เออ จิมไปจิมมาบ่หวานเนาะ นี่นะ ก็ใส่หวานเพิ่มเข้าไปแหม เอาบ่หวานตวยเข้ามาแหม นะ อันนี้ก็มีส่วนนะ เพราะว่าร่างก๋ายตั๋วเก่าก็ตึงเฒ่าแก่แล้วนี่เนาะ ฉะนั้นก๋านฮับรสของคนเฒ่าเนี่ยจะบ่เหมือนกับคนหนุ่มไป แม้แต่หูต๋าก็ต๋ามเต๊อะ มันก็บ่ว่องบ่เวยนะ บ่ว่องบ่เวยเหมือนสมัยแต่ก่อน สมองสั่งก๋านก็ดี มันก็บ่เต้ากับแต่ก่อน หลงๆ ลืมๆ อย่างเงี้ย อันนี้ถือว่าเป๋นเรื่องธรรมดาของความเป๋นคนเฒ่านะ แต่ว่าใจ๋นะมันเหมือนหนุ่มเหมือนเก่านะเนาะ จ๋นเพลงสุรพลมันบอกว่า พี่ยังไม่แก่หรอกน้องเนี่ย อย่างโยมเขาฮู้นั่นน่ะ นั่นน่ะ แบบนั้นน่ะ เดินไปเดินบ่ดีอะ ล้างบ่ล้างเนี่ย ได้ต้าวนั่นน่ะ เตื้อก็แข้งหักขาห้านหัวเข่าแตกนะ ต้องระวัง จะไปห้าว คนเฒ่าเนี่ย มันเปลี่ยนไปละ ญาติโยมตังหลาย ฉะนั้นเมื่ออู้เถิงเรื่องของลิ้นคนเฒ่าเนี่ยมันเปลี่ยนไปนะ ก๋านฮับรสอย่างเฮา อาตมาเกยปะกับอุ๊ยนะ ปะอุ๊ยเปิ้น เปิ้นจ้างกิ๋นข้าวกับบ่าขามลอ บ่าขามสุกนะ ก็มานั่งใค่หัวใส่อุ๊ย เขาว่า อุ๊ย ไม่ลำกาเนาะ เออ อุ๊ยก็ว่ามันก็ลำดีนะกา แล้วก็ถามว่า เออ มันบ่มีสารอาหารหยัง มันไปลำได้อย่างใดเนี่ยนะ เปิ้นก็นั่งกิ๋นก็บ่ว่าใด เฮาก็เอาอาหารตี้เฮามีเนี่ย เออ ของกิ๋นตี้มัน เฮามักเผ็ดๆ เนาะ เปิ้นว่าเปิ้นบ่มัก กิ๋นบ่ได้ มันเผ็ด เปิ้นว่า ก็มันไปเผ็ดอี้ใด มันลำจะต๋ายนะ เปิ้นก็อู้ฟังว่า วันหน้าสูเขาเฒ่ามา สูเขาจะฮู้เอาอะ อย่า แล้วเฮาก็มานั่งกึ๊ดว่า เอ๊ะ เมื่อใดเฮาจะฮู้อี้เนาะ แล้วบ่าเดี่ยวนี้พอมาเถิงเวลานี้แล้ว เออ มากึ๊ดใหม่ว่า บ่เถิงน่ะดีเนาะ ยังบ่ใค่เฒ่าเลย พอเฒ่าแล้วเนี่ย มัน ญาติโยมตังหลาย มันปะสะปะอย่างอะฮะ ปะกู้สิ่งกู้อย่าง ต้องปรับตั๋ว เดินเวยก็บ่ได้เนาะ เดี๋ยวจะไปล้มไปต้าว ลุกเวยก็บ่ได้ เออ เจ็บแข้งเจ็บขาอะ แต่ก่อนอันนี้ได้นะ นั่งกับปื๊นได้ บ่าเดี่ยวบ่ได้ ไปนั่ง มานั่งตังอี้เนาะ เก้าอี้ป๊อกอย่างเงี้ย อาตมาอยู่ตี้วัดนี่จะหัน เวลาโยมมาวัดวาอารามเนี่ย เฮาต้องจัดเก้าอี้ไว้หื้อเปิ้น ถามว่าเปิ้นใค่อยู่สูงเหลือตุ๊เจ้ากา หรือว่าใค่นั่งเก้าอี้กา นะ ตุ๊เจ้าจัดตี้นั่งแหมตี้ จ๋ำเป๋นต้องหื้อมันสูงขึ้น ก็คำตอบคือว่าเปิ้นก็บ่ใค่นั่งสูงอะ นะ ใจ๋เป๋นไปได้ ใจ๋เปิ้นก็ใค่นั่งกับปื๊น แต่ว่าสังขารมันบ่หื้อแหม อันเนี้ยเป๋นลักษณะของความเปลี่ยนแปลงตี้เกิดขึ้น นี่อู้เถิงเรื่องของลิ้นมันก็จะเป๋นลักษณะตี้ผิดเพี้ยนไปนะ ก็ต๋า หู จมูก ลิ้น ก๋าย ร่างก๋าย ร่างก๋ายก็เหมือนกั๋นนะ ความอยากของคนเฮามันก็มานะ ต้องก๋านอะหยังตี้มันนุ่มนวลนะ สัมผัสด้วยนีเวียบอดี้โลชั่น อี้ลอ โฆษณานะ ปอดเถาะเอามาลูบแล้วก็มันนวล มันเนียน มันนุ่ม มันหอม โอ้ ใผก็ใค่ซื้อ อี้นะ ยกตั๋วอย่างเนาะ ตี้นอนนะ ตี้นอนนี่สำหรับ ผู้สูงอายุนะ หรือว่าตี้นอนนี่นอนเตียงแล้วก็จะทำหื้อคุณลืมโลกไปเลย นอนชีวิตกู้สำหรับก๋านแต่งงานก็โฆษณากั๋นไป ผ้าผ่อนกาอะหยังกาตี้มันหอมๆ นุ่มๆ เย็นร้อนอ่อนแข็งอะหยังก็ดีเนี่ย ญาติโยมเฮาจะติดกับสิ่งเหล่านี้ เฮาจะติดกับสิ่งเหล่านี้ เวลาบางคนเนี่ย อยู่ดีกิ๋นดายเจ็บเนื้อเจ็บตั๋วเนี่ยก็บ่นวด หายามาบรรเทากั๋นแล้ว แต่บางคนเกยไปนวดมาแล้วนี่ก็ย่ามเหมือนกั๋นนะ ติดเหมือนกั๋นนะโยม พอมันเกยนวดแล้วเนี่ย เจ็บหั้นเจ็บนี่หน้อยนะ มันตึงเซาะหาละ หมอนวดไปตางใดเหีย ว่างก่อ บ่ว่างเจ้าวันนี้นะ ไปตางใดเหีย บ่ม่วนนะ เอ็นเข้าแคบนะ จ่มหำละ เนาะ เป๋นอย่างอั้นกั๋น เพราะว่ามันได้นวดแล้วมันผ่อนคลาย นวดอะหยัง นวดบำบัด หรือว่านวดผ่อนคลายนะ เอานวดผ่อนคลายกั๋นแล้วกั๋น นวดไปนวดมา นวดมานวดไป หลับไปเหีย หลับไปเหีย ผ่อยๆ ละ อันนี้ก็เป๋นเรื่องของก๋านสัมผัสเนาะ สัมผัสเหล่านี้มันเกิดขึ้น แม้แต่ละอ่อนน้อยก็เหมือนกั๋นนะญาติโยม ละอ่อนน้อยเกิดมาใหม่เป๋นละอ่อนขวบ 2 ขวบก็ต๋ามนะ ต้องก๋านก๋านสัมผัส กอดรัดนะ อุ้มชูจากผู้ตี้เป๋นบิดามารดา ถ้าว่าขาดสิ่งเหล่านี้ไปก็จะทำหื้อละอ่อนนั้นเกิดก๋านขาดความอบอุ่นไปในชีวิตนะ อันนี้ก็ก๋านเจริญเติบโตมาก็บ่ดี ก็จะเป๋นคนตี้เจ็บป่วยง่าย ละอ่อนมันจะเป๋นจอมเจาะเดาะด้อยนะ เจ็บเจ็บป่วยป่วย อันนี้มันเป๋นเรื่องตี้แปลกเหมือนนะเฮ้ย เป๋นอาหารใจ๋ ก๋านกอดก๋านดูแลผ่อกอยนะ ป้อแม่ก็จะหื้อความอบอุ่นแก่ลูก หอมแก้มลูกนะ แล้วก็บอกหั้นป้อนข้าวป้อนน้ำหื้อเอี้ย ดูแลผ่อกอย อันนี้มันเป๋นอาหารในด้านสัมผัสทั้งนั้นนะญาติโยมตังหลาย สังเกตเต๊อะ ละอ่อนคนไหนตี้ป้อแม่เขาบ่อยู่ตวยนะ หรือว่าอุ๊ยบ่ได้อยู่ตวยนะ เลี้ยงอย่างละละขว้างๆ ละอ่อนจะเจ็บจะป่วยง่ายนะ อันนี้มีความสำคัญนะโยมนะ ฉะนั้นแล้วก็ถือว่าเป๋นสิ่งตี้จะต้องได้ เรียกว่าเป๋นความอยากอย่างนึ่งนะ ตี้บ่ได้เกินกว่าขอบเขตของศีลธรรม แล้วก็สุดท้ายนะ จิตใจ๋นะ ความอยากตางใจ๋เนี่ยสำคัญตี้สุดละ เพราะว่าบ่ว่าตางต๋า หู จมูก หูดัง ตางหูดัง ตางก๋ายนี่ก็ล้วนแล้วแต่ลงมาสู่จิตใจ๋ ถ้าคนเฮาเปิงใจ๋แหมอย่างนึ่งแล้วเนี่ย มันตึงมีความสุข แต่ถ้าบ่เปิงใจ๋แล้วมันก็มีความตุ๊กข์นะ ของบางสิ่งบางอย่างเนี่ย ของอย่างเดียวกั๋นแต๊ๆ ผัวเมียยังชอบบ่เหมือนกั๋นนะ ผัวชอบไปอย่างนึ่ง เมียชอบไปอย่างนึ่ง ผัวบอกว่าสีแดงเนี่ยเหมาะ แต่เมียญิงบอกว่า โอ้ บ่งาม สีจมอ่อนก็งาม เนี่ย เป๋นอันได้เถียงกั๋นละนะ ฉะนั้น เอ้า จะมันบ่เป๋นหยัง ไปซื้อมาคนละอันเหียนะ ป้อมันชอบแหมอย่าง แม่มันก็ชอบไปแหมอย่าง ป้อมันชอบปุ้น ผ่อมวยนะ เปิดมวยนะ ปะทะ เอาก่ะ เอานะ นะ ขึ้นซ้ายขึ้นขวา เอาเข้า เข้า ไอ้นะ แม่มันเนี่ยเหมาะ แม่มันผ่อละครนะ ละครน้ำเน่า เวลานางเอกโดนตบนี่ไห้นะ จังนางร้าย แน่ ไปตบนางเอก กูใค่เข้าไปตบแตนเนาะ อี้นะ ใจ๋ขึ้น พอเวลามวยนะ ออกช่อง 1 ช่อง 3 อี้เนาะ ละครมันไปออกช่อง 7 ได้เป๋นผิดเป๋นเถียงกั๋นละนะ ผัวกับเมียเครื่องเดียวบ่ได้ ไปซื้อมาคนละเครื่องนะ ป้อมันอยู่หลังวัด ป้อมันอยู่หลังบ้าน บ่ใจ้หลังวัด ป้อมันอยู่หลังบ้าน แม่มันอยู่หน้าบ้านเนี่ย ต่างคนต่างผ่อไปคนละเครื่อง เยียะ อันนี้ก็เพราะหยัง เพราะว่าความเปิงปอใจ๋ของคนเฮามันบ่เหมือนกั๋น บางครั้งเฮาก็จะไปบอกหื้อลูกว่า ลูกต้องใส่ผ้าอย่างอี้เถิงจะงาม งามเฮา แต่ลูกมันบ่งาม มันก็งอแงเนาะ มันอายละอ่อนเปื้อนเดียวกั๋นก็มีลอ ฉะนั้นเฮาก็ต้องผ่อความเปิงปอใจ๋ของแต่ละคน ความเปิงปอใจ๋ ความชอบ ถ้ามันบ่เกินกว่าขอบเขตศีลธรรมแล้ว มันก็บ่เป๋นเหตุทำหื้อผู้อื่นเดือดฮ้อน ตั๋วเก่าบ่เดือดฮ้อน ก็เยียะได้ทำได้ แต่เมื่อใดก็ต๋ามตี้ความอยากเหล่านั้นเนี่ย มันเกินกว่าขอบเขตของศีลธรรม ขอบเขตของความดีงามจารีตประเพณีนะ ยกตั๋วอย่างว่า โอ้ หันแล้วเนี่ยบ่เปิงใจ๋เง้านะ ขัดอกขัดใจ๋ แตนตี้จะบิดหน้าหนีหรือทำใจ๋ ทำใจ๋บ่ได้ก็จกปืนมา เอามีดมาแตงเปิ้นนะ เอาปืนยิงเปิ้น ฆ่ากั๋นต๋าย อันนี้ก็ความอยากเหล่าเนี้ย มันเกินกว่าขอบเขต ขอบเขตของศีลธรรม อยากอย่างใดก็คือเป๋นวิภวตัณหา คืออยากจะหื้อไอ้เนี่ยมันไปไก๋ๆ หูไก๋ต๋าอะ ในเมื่อมันปะกั๋นกู้วันเนี่ย ใจ๋บ่ดีก็ปืนยิงเหียนะ ต๋ายหื้อมันป๊นๆ กั๋นไป คนละภพคนละจาติไว้อะนะ ตั๋วเก่าก็ต้องไปปะวิบาก อันนี้เปิ้นฮ้องว่าความอยากตี้มันเกินกว่าความพอดี เกินกว่าศีลธรรม ความอยากนะ บางครั้งเฮาก็จะหันว่าใค่ได้ใค่มีนะ เป๋นสิ่งตี้เป๋นแฮงผลักดันจัดดี ก๋ายเป๋นใค่รวยตังลัด ความอยากนี่ก็ต้องไปปล้นไปจี้ไปโกงเปิ้นมา ก็เป๋นเหตุเป๋นปัจจัยหื้อตั๋วเก่านั้นต้องได้เกิดความตุ๊กข์ละนะ ตำรวจก็ยับไปเข้าคอกเหีย อยาก เตื้อก็มีปัญหาเกิดขึ้นนะ ก็ครอบครัวก็ลำบาก อันนี้ก็เป๋นความอยากตี้เกินกว่าความพอดีไป ตังเตื้อก็ความอยากบางอย่างก็หันเปิ้นนะ แหม เมียเปิ้นอย่างมางามแต๊งามว่าอี้นะ เตื้อก็เล็งผ่อลูกเปิ้นก็อย่างงามแต๊งามว่า ก็ใค่ได้ แตนตี้จะไปสู่ขอลูกเปิ้นเป๋นอย่างดี ด้วยความอยากตี้ตั๋วเก่ามีนักล้ำไป ห้ามจิตห้ามใจ๋บ่ได้ ก็ไปฉุดไปฆ่าไปขึงพืชเปิ้นอย่างข่าวนั้นน่ะ ไปข่มไปขืนเปิ้นนะ ก็เป๋นเหตุเป๋นปัจจัยหื้อเปิ้นเจ็บช้ำน้ำใจ๋ บ่ใจ้แค่เจ็บใจ๋สำหรับคนตี้โดนกระทำ แม้แต่ญาติปี้น้องป้อแม่เปิ้นนะ ก็บ่เผาผีจี่กระดูกกั๋น บอกตำรวจลากคอมันเข้าคอกปู๊น ไปหื้อมันมานะ จ๋นบางครั้งเนี่ยไปฆ่าเปิ้นตวยแหมก็มี คนสมัยนี้ก็เลยเป๋นกำถามว่า เมื่อฆ่าข่มขืนลักษณะอย่างเงี้ย สมควรตี้จะประหารชีวิตหื้อต๋ายไปตวยๆ กั๋นก่ออี้นะ อันเนี้ยมันก็เป๋นปัญหาตี้เกิดขึ้นในสังคม เพราะความอยากตี้เกินความพอดี ความอยากเกินความพอดีบางอย่างก็เป๋นเหตุเยียะหื้อคนเฮาคิดจุ จุล่ายหลอกลวงคนอื่น เพื่อหวังตี้จะหื้อประโยชน์เกิดขึ้นกับตั๋วเก่า เยียะหื้อคนอื่นเดือดร้อน สัจจะบ่มีนะ อู้ไหนบ่มีหั้นเหียอี้นะ จุล่ายหลอกลวงเปิ้นเหีย เพื่อหวังตี้จะ ตั๋วเก่านั้นจะได้ประโยชน์ อันนี้ก็เกินกว่าศีลธรรมไป บางสิ่งบางอย่างก็นะ คนเฮาก็มีความอยากจ๋นเกินความพอดี ก็ไปดื่มสุราเมรัย สิ่งของมึนเมา ยาบ้ายาม้าต่างๆ ก็เป๋นตี้มาของความตุ๊กข์สำหรับคนรอบข้าง ยับเปิ้นเป๋นตั๋วประกั๋นพ่อง ขับรถไปแล้วเอารถไปจนเปิ้นพ่องนะ ก็สร้างความเสียหายตึงชีวิตและทรัพย์สิน อันนี้คือความอยากตี้เกินกว่าความปอดี ยังศีลธรรม ธรรมะไม่กลับมา โลกาจะพินาศ ศีลธรรมตี้ดีจะคุ้มครองป้องกั๋นภัย เป๋นเกราะป้องกั๋นชีวิตและทรัพย์สิน ตลอดจ๋นเถิงความสุขของหมู่เฮาหื้อเกิดขึ้นได้ สาธุชนญาติโยมทุกท่าน วันนี้อาตมาภาพมาอู้ในเรื่องของตัณหาคือความอยาก กามตัณหา ตัณหาในกามคือตา หู จมูก ลิ้น กาย ใจ๋ เนาะ ภวตัณหา ตัณหาในความใค่เป๋นนะ ใค่เป๋นนั้น ใค่เป๋นนี้ ใค่เป๋นสิ่งอย่างนั้นอันนี้ และวิภวตัณหา ผลักดัน ยู้ บ่ใค่ได้ บ่ใค่เป๋นในสิ่งตี้ตั๋วเก่ามีอยู่แล้ว ออกไปเหีย ยกตั๋วอย่าง กูบ่ใค่ตุ๊กข์แต๊เน่อ นะ ใผก็บ่ใค่ตุ๊กข์เนาะ แล้วก็พอเวลารวยขึ้นมาหน้อย กูบ่ใค่รวยเมาอี้ กูจะรวยนักกว่านี้ ก็อาศัยตัณหาเข้าไปนะ แต่ตัณหาทุกอย่างมันสามารถอาศัยละละได้ แต่ตางธรรมนั้นก็คืออาศัยตัณหาความอยากตี้จะเป๋นพระอริยเจ้าแล้ว พอป๊นแล้วป๊นเลย แต่ตางโลกป๊นแล้วยังจะต้องต่อไปแหม อย่างตี้กล่าวมานั้นเนาะ รวยเมาอี้นะ ก็หายจากความอยากไปแล้ว ตั้งเป้าจะเป๋นรวยขึ้นมาแหมนะ นักกว่านั้นเป๋นจากเศรษฐีก็เป๋นมหาเศรษฐีอย่างเงี้ย จากมหาเศรษฐีก็เป๋นอภิมหาเศรษฐีอย่างตี้เกยกล่าวมา เอาละ ศรัทธาญาติโยมตังหลาย สรุปง่ายๆ ก็คือว่า ความอยากมีเหมือนกั๋นหมดกู้ผู้กู้คนเลยอะ เกิดมาแล้วจะต้องมีความอยาก ยังมีกิเลสเหมือนกั๋น แต่ขอหื้อความอยากเหล่านั้นเป๋นฝ่ายบวกนะ เฮาก็อยู่ต๋ามศีลกิ๋นต๋ามธรรมของเฮา ใจ๊ความอยากเหล่าเนี้ยผลักดันตั๋วเก่ามุ่งมั่นในก๋านทำก๋านทำงาน เก็บหอมรอมริบ วันนึ่งเฮาก็จะเป๋นคนตี้มั่งตี้มี คนก็จะยกย่อง บ่มียศถาบรรดาศักดิ์ก็แสวงขยันทำมาหากิ๋น สร้างผลงานขึ้น เมื่อได้เลื่อนขั้นเลื่อนต๋ำแหน่งก็มีความสุข อย่างนี้เป๋นต้น แต่จะไปกึ๊ดจะรวยตางลัด จะไปกึ๊ดล่วงละเมิดผู้อื่นนะ ทรัพย์สินเงินทองตั๋วเปิ้นหรืออื่นใด มันจะนำมาซึ่งความเดือดร้อน อาศัยตัณหาตี้เกินขอบเขตของศีลธรรมไป เวลาต๋อนนี้ก็ใก้นะ มาเรื่อยๆ ใก้จะหมด เหลือประมาณสักบ่เถิง 20 นาทีดี โทรเข้ามาตั๊กตายกั๋นญาติโยมเน่อ 096 680 6683 096 680 6683 โทรเข้ามากั๋นได้เนาะโยมเนาะ เปิดโอกาสหื้อญาติโยมได้โทรเข้ามา ก็เป๋นช่วงเวลาตี้ดีนะ ญาติโยมทุกท่าน ได้ฟังน้ำฟังธรรม ฟังก๋านบรรยายนะ ของแต่ละต๋นละองค์ ก็ถือว่าเฮามีบุญเนาะ ได้สะสมบุญญาธิการบารมี โทรเข้ามา บอกเบอร์โทรบ่อยๆ หมั่นๆ ว่า 096 680 6683 นะ ศรัทธาญาติโยมอยู่ตางใดก็เจริญปอน โทรเข้ามากั๋นได้นะ ฟังอยู่กั๋นตางใดพ่อง เจียงใหม่ ละปูน ลำปาง ไก๋ออกไปอยู่ตี้ไหนพ่องนี่นะ อันนี้ก็ฮับสายกั๋นได้ 1163 โทรเข้ามาเนาะ เจริญปอนโยม เดี๋ยวก่อนเน่อ บ่ได้ยิน แต่เดี๋ยวแป๊บเดียว ฮัลโหล เจริญปอนโยม ฮัลโหล ไหว้สาเจ้า โทรมาจากตางใดโยม ไหน แจ้ห่มเด้ โอ้ โทรจากแจ้ห่มปู๊นเลยกา เจ้า ฟัง อ้าว กู้วันกู้ต๋นกู้องค์ ฟังกู้ต๋นกู้องค์เนาะ เจ้า เปิ้นละก็วิทยุน้อยไปเตื้อ วิทยุน้อย วิทยุป๊อก เจ้า สองคัน วิทยุ ก่อน วิทยุธานินทร์นั่นกาโยม แม่นก่อ ใจ๋ ธานินทร์เนี่ย กิ๋นสาหร่ายแดงไปแทน อ๋อ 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 วันนั้นก็เอาหื้อหลานเขียงอีก นั่นกา มันเป๋น ค่ะ เอาวิทยุไว้ตวยก็หายง่อมหายเหงาเนาะโยมเนาะ เจ้า เดี๋ยวนี้คืน96 มันก็จะเปิดเต็มตี้นะ ก๋านราชเดชเนี่ย ก็ดีละ ฟังผู้นี้ชัดเจนเนาะโยมเนาะ เจ้า เดี๋ยวนี้หนุ่มก็มันก็มีหมดเนาะ ตัณหาเนาะ แม่น ความอยากเป๋นเรื่องปกติ แต่อย่าไปหื้อมันเกินขอบเขตเนาะ เจ้า ดีละ ดีละ หายใจ๋หด หายใจ๋หดกับหายใจ๋หัวบาน แม่น แม่น เดี๋ยวนี้เฒ่าแล้วมันก็ได้ต๋ามใจ๋เนาะ เออ แม่นนะ มันเหมือนไฟนั่นกาโยม ถ้าเฮาเฒ่าแล้วมันก็มอดลง มอดลงเนาะ เจ้า ความอยากมันก็บ่ค่อยนักละ มันจะปิ๊กมาผ่อตั๋วเก่า มันจะปิ๊กมาผ่อตั๋วเก่านัก ถ้าความอยากเฮาบ่นักขึ้นแล้วนะ อยู่กับตั๋วเก่า อยู่กับปัจจุบันเนี่ย พุทธเจ้าว่าถูกต้องละ อนุโมทนาเน่อ ตี้โทรมาจากแจ้ห่มเนาะ เจ้า ฟัง พุทธอะ สาธุตวยเน่อ สาธุ สาธุ เออ อันนี้จากแจ้ห่มเนาะ 1287 เจริญปอน เจ้า ไหว้สาเจ้า พระอาจารย์ จากไหนเนี่ย อันอยู่ตี้เวียงป่าเป้าอะเจ้า ดูต๋าม อ๋อ เจ้า เจ้า อยู่เวียงป่าเป้าเนาะ เจ้า อนุโมทนา ฟังประจ๋ำก่อนเนี่ยจ๊ะ เจ้า ฟังทุกผู้อะเจ้า แต่วันนี้มีเมื่อคืนก่อเจ้า เพราะทุกครั้งก็จัดเนาะ อันตี้ผ่านมานี่ก็สัปดาห์ก่อนนี่บ่ได้จัดสักกำนะ แต่คืนนี้บ่มี บ่ติดธุระ บ่ติดนิมนต์ตี้ไหน ก็จัดเป๋นปกติเลย อ๋อ เจ้า เออ เตื้อก็ นานเลยท่าน ได้ฟังก็ฟังเมื่อคืน ได้ฟังก็โยม เจ้า ฟังตางเฟซบุ๊กนะ เพราะวิทยุมันฮับบ่ได้อะเนาะ เจ้า มันไก๋เนาะ แม่น แม่น เจ้า ตะปู๊นนี่หายหนาวแล้วก่อโยม อยู่ว่าหนาวเย็นๆ มาเจ๊าก่อ เจ้า หนาวก่อเจ้าตางปู๊น มี มาเจ๊านี่หนาวสักล็อตหน้อยก่อ เออ เวียงป่าเป้าหนาวขนาดเฮา โอ้ เป๋นดีข่อยนะ หน้าหนาวเนี่ยมันต้องหนาวๆ เนี่ยมันจะม่วน หนาวนักเปิ้นนะ แม่นเนาะ เอาเวลาเฮานั่งนะเนาะ สุมไฟไหนะ เอาข้าวหลามไปจี่ไปเผานะ มันจะมาหอมแต๊ โอ้ เข้าท่าเนาะ มันได้บรรยากาศ คนสมัยแต่ก่อนนี่หนาว บ่ใค่อยู่ไหน ใค่ซุกบ้าน ใค่มีบ้านใหญ่ๆ หลัง แต่คนสมัยบ่าเดี่ยวนี่ปู๊น ขนาดว่าหนาวแต๊ๆ ยังขึ้นไปอยู่บนดอยไว้นะ ไปเผาไฟเนี่ย หิงกั๋น มันได้บรรยากาศ อี้ว่าเขาว่า เออ เวียงป่าเป้านี่มันเป๋นดอยเนาะ ดอยล้อมรอบหมดนะเนาะ มันอยู่อัน ตางเนี่ยเนาะ อยู่ในห้อมดอยอะเนาะ แม่นๆ หนาว แต่อากาศ หนาวนักอะเจ้า เออ อากาศเปิ้นดีเนาะ แต่ก่อนนี่หิงไฟกั๋นเนาะ อนุโมทนาเน่อ ตี้โทรมาเน่อ เจ้า โชคดี โชคดี อ่ะ โทรกั๋นเข้ามาได้เนาะ บางสายบ่ได้ฮับ ต้องขออภัยตวย 096 6806683 มีเบอร์เดียวเองเน่อ เบอร์อันนั้นบ่ใจ๊ละกา บ่ใจ๊ละนะ 083 น่ะนะ อันนั้นยกเลิกไปละโยม โทรเข้ามากั๋นได้ 0966806683 เนาะ อันนี้ก็ได้ฮับสายของญาติโยม ก็เป๋นตี้น่าอนุโมทนา มาตังลำปางเนาะ แจ้ห่ม มาตังเจียงฮาย แม่ขจาร 6817 ขออนุญาตฮับสาย เจริญปอนโยม ไหว้สาเจ้า โอ้ เสียงเบา โยมเสียงเบา แต่บอกว่ามาเอาใก้ๆ โยม เจ้า ฮัลโหล ได้ยินก่อเจ้า อ๋อ มันบ่ค่อยได้ยินนะฮะ ฮัลโหล เสียงเบาต้องขออภัยตวยเน่อ เดี๋ยวมัน สายนี้ก็แล้วกั๋น 2995 เจริญปอน นมัสการเจ้าต้าน ได้ยินชัดละ อันนี้ เมธานี เมธานี โทรมาจากตังใดเนี่ย มาแซวกั๋นเจ้าตะว่าเนี่ยฮะ บ่อสร้าง บ่อสร้างเจ้า บ่อสร้างกลางจ้อง โอ้ เพลงเปิ้นดังเนาะ บ่อสร้างกลางจ้องนะ แต่ก่อนนั้นน่ะ เจ้า บ่าเดี่ยวก็ดังเนาะ เจอพิษเศรษฐกิจ เมื่อนั้นบ่ได้โทร บ่สบายเจ้า อ๋อ กะ เป๋นจาใดน่ะโยม ก็บ่อสร้าง ฮะ บ่สบายนี่เป๋นหยังจ๊ะ เป๋นไอ้ พอดีน้ำฝนตกครั้งแรกนะ มันแจะน้ำนะ เลยตัดนิ้วโป้งไปอย่างข้อ อ๋อ นอนบ้านสองรอบเป๋นเดือนๆ เลยครับ คุณโยมเป๋นเบาหวานกะ เป๋นเจ้า เป๋นเบาหวาน เป๋นมะเร็ง เป๋น โอ้ ความดัน หัวใจ๋ โอ้ย อย่างรวยโรคแต๊ น่ะ ทราบว่ารวย รวยโรค เออ จ้างมันเต๊อะ ร่างก๋ายนี้พระพุทธเจ้าว่ามันเป๋นคลังแห่งโรค เปิ้นว่านะ เออ แต่พุทธเจ้าบอกว่าสิ่งตี้สำคัญคือใจ๋เฮาจะไปเป๋นโรค โรคก็คือโรคอันเกิดจากความโลภ โกรธ หลง ถ้าจิตใจ๋ของเฮามันมีน้อยหรือบ่มีเลยเนี่ย อันนี้แหละคือปราศจากโรค ร่างก๋ายจ้างมันเต๊อะ เพราะว่ามันเป๋นบ้าน มันก็ผุพังไปต๋ามกาลเวลา แต่ขอหื้อจิตใจ๋เฮาดีนะโยม จะใดก็อวยพรหื้อโยมหายไวๆ แล้วก็มีความสุขนักๆ นะ เป๋นอะไรตี้ฟังเสียงต้านก็มีความสุขอยู่แล้ว เป๋นก๋ำลังใจ๋ ทุกสิ่งทุกอย่าง หมอโฮงบาลก็เป๋นก๋ำลังใจ๋นะ ใจ้ ใจ้ นั่นน่ะ ได้ยินเสียงต้านแล้วก็ เฮ้ย อยู่โฮงบาลก็นึกถึงว่าเปิดบ่ได้เนาะ แม่น เปิดก็ไปรบกวน เจ้า นั่นน่ะ เมื่อวานก็ไล่ไปไล่มา พอออกโฮงบาลมาก็หาตลอด เบอร์โทรต้านก็เปลี่ยน เปลี่ยน เปลี่ยน เปลี่ยนเบอร์แต่บ่เปลี่ยนใจ๋โยม โอ้ นมัสการ สาธุเน่อ จะใดก็ขอหื้อก๋ำลังใจ๋โยมเนาะ บุญกำบุญจูนะโยมเน่อ เจ้าค่ะ สาธุ สาธุ ขอหื้ออยู่ดีมีสุขกั๋น เหมือนกั๋นเน่อ สาธุ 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 7121 เจริญปอนโยม ไหว้สาเจ้า 2100 จากไหนเนี่ยโยม จากดอยสะเก็ดลงเหนือเจ้า ดอยสะเก็ดลงเหนือ ปี้น้องไตลื้อเนาะ เจ้า แต่บ่ลื้อเจ้า ฮะ แต่เป๋นตำบลลงเหนือบ่ดายเจ้า อ๋อ อาตมาก็ว่าโยมเป๋นไตลื้อก้า ปี้น้องไตลื้อก้าจ้าเด้ อัน โทษ ตังปู๊น ตังปู๊นก็เปิ้นก็งานก๋านทุกอย่างก็งดหมดเลยเนาะโยม ช่วงโควิดนี่นะ งดหมดเจ้า วัดวาก็งดเจ้า อยู่ตี้ไหนก็อยู่กับบ้านแล้วก็ฟังแค่ธรรมะเอาเนาะ เจ้า เจ้า ฟังเพลงฟังธรรม เจ้า ส่วนมากจะฟังเนี่ย ฟังต้านเขาเนี่ยเจ้า อ๋อ สถานีเนี้ยเนาะ เจ้า เจ้า แต่เมื่อคืนเมื่อเจ๊าฟังได้เจ้า แล้วแต่เมื่อวันฟังบ่ได้อะ อ๋อ แม่น มันแล้วแต่บางเตื้อก็คลื่นเนาะ หรือว่าเปิ้นอาจจะบ่ได้ถ่ายทอด อาจจะเป๋นบางคลื่นบางเวลาอี้เต๊อะเนาะ แล้วแต่ตังผู้อำนวยการตังสถานีเปิ้นจะมีนโยบายของเปิ้นเนาะ เจ้า แล้วก็มากึ๊ด เอ๊ะ ฟังธรรมะตลอดเนี่ย ฟังแต๊เหรอ อู้เอาใจ๋กั๋นบ่ดายก้าเนี่ย บ่ใจ้เจ้า ฟังแต๊เจ้า ฟังเพลงบ่นั่น ฟังอย่างมันเฒ่าๆ อะเนาะ แม่น โอ้ ก็นึกว่าอันฟังธรรมะเมื่อกี้แล้วก็เดี๋ยว เออ ฟังแล้วก้า แล้วก็บิดไปฟังเพลงเนี่ย เต่างอย เต่างอยนะก้าเนาะ ฟังเพลงมันบ่ใค่เปิง มันเฒ่าไปละ อันเนี่ยเหมาะ เจ้า ก็บ่เป๋นหยัง ไปเป๋นเตื้อก็ได้ เอกะ เปลี่ยนบรรยากาศ แต่เถิงอย่างใดก็ฟังธรรมนี่มันจะเป๋นสิ่งตี้ย้อมใจ๋นะโยมเนาะ เจ้า หันสัจธรรมเนาะ เจ้า หื้อกำลังใจ๋เนาะ อายุเต้าใดเนี่ยโยม 67 แล้วเจ้า โอ้ 67 แล้ว ฟังเสียงผ่อยัง 50 ป๋าย แหละ อาตมาเนี่ยเขาว่าฟังเสียงผ่อ อาตมาเนี่ยก็นึกว่า 60 ป๋าย ตุ๊ลุงอี้หว่า เอามาหันหน้าต๋าผ่อ โอ้ ผ่อยัง 80 ปู้นไหนนะ โอมใช่กะ ผ่อยังหนุ่ม เออ เสียงเฒ่าอะโยม เวลาออกรายก๋าน แต่ผ่อตั๋วแต๊นี่ก็บ่เฒ่าเหมือนกั๋น หนุ่มอยู่ เอ้ยเนาะ โอ้ เนี่ยกะ ตั๋วเนี่ยกะ เนี่ย บ่ใจ้กะ ว่านะ ผ่อมาฟังเสียง เออ เป๋นว่าอั้นว่านะ อ๋อ อ่ะ จะใดก็หื้อมีความสุขนะโยมเนาะ บุญกำบุญจูเนาะ สาธุ 2490 เจริญปอนโยม เจ้า กราบไหว้สาเจ้า จากไหน จากแม่ย้อย อำเภอสันทรายเจ้า อำเภอสันทราย แม่ย้อยเนาะ เจ้า อยู่ เอ๊ะ ท่านอาจารย์อยู่วัดไหนอะเจ้า วัดหนองเงือกโยม อ๋อ หนองเงือกเจ้า หนองเงือก ตำบลแม่แรง อำเภอป่าซางอะ เกยมาก่อ เออ บ่เกยไปเจ้า ถ้าโยมมาจาว่าเนาะ โยมมาตังสายอันลำปางเจียงใหม่น่ะ จะไปสายลำปางตังตี๋นดอยติ๊อะ เจ้า เออ แล้วโยม มาตังไหนอะเจ้า มาตังดอยติ๊ ตี้จะเข้ามาตังเวียงละปูน แต่ว่ามันจะมีป้ายใหญ่เขียนว่าไปอำเภอป่าซาง มาตังเส้นน้ำบ่อเหลืองนั่นนะ เส้นน้ำบ่อเหลืองแล้วก็มาเรื่อยๆ มาเถิงสะปุง แยกสะปุง แยกสะปุง ถ้าไปซ้ายมือมันจะไปวัดพระบาทตากผ้า ขวามือจะเข้าเวียง ตั๋วเมืองละปูน แล้วก็ซื่อไปจะไปจอมตอง อาตมานี่ซื่อมาสายจอมตองนั่นน่ะ แต่พอมาแหมสักประมาณสัก 3 กิโลเห็นจะได้ มันจะมีป้ายบ้านหนองเงือกนะ เข้ามา มาบ่ยาก มันเป๋นซูเปอร์โยม เจ้า อ๋อ ไก๋เหมือนกั๋นเนาะ เออ ไก๋เนาะ แม่น ไก๋ เจ้า ก็เป๋นธรรมดาเนาะ เจ้า เจ้า เป๋นก๋ำลังใจ๋นะเจ้า เอา บ่มีหยังเนาะ มาโทรหื้อกำลังใจ๋ว่าเอเนาะ เจ้า สาธุเหมือนกั๋นเน้อ สาธุ สาธุ กราบไหว้สาเจ้า อ๋อ โทรมาหื้อกำลังใจ๋ ยินดีจัดหนักเน้อ 2823 อ้าว จากไหน หนองแฝกเน้อ อ๋อ หนองแฝก โทรว่าบ่ติดเตื้อเจ้า มือปอแป๊บแต่เขาว่า แม่นนะ เดี๋ยวก็อู้บ่ได้เนาะ เออ ไม่ไปหันจักเตื้อ บ่เกยหันกะ โห โยม ถ้าหันนี่นะ เขาว่าสลีมัดตั้งเน้อ บ่าเดี่ยวนี้นะ ของแต๊เน้อ บ่าเดี่ยวเนี่ย ว่าอั้น ความสูง เดี๋ยวๆ ต๋อนก่อนนั้นจุเขาว่าน้ำหนัก 100 ป๋าย เขามาหันว่า ขี้จุเฮานี่นะ บ่ใจ้ตั้งใจ๋จุอะ เปิ้นฮ้องว่าอู้เล่นเนาะ ใค่หื้อโยมหันว่าเฮาอัปลักษณ์เหียก่อนนี่กะ ชอบ เออ ชอบ เพราะว่าอารมณ์ดี ฟังด้วย แล้วก็บ่าเดี่ยวนี้เนี่ย ฟังเทศน์นี่นะ ตลอด เนี่ย ธรรมชาติเหมือนกั๋นหมดเลยอะ อ๋อ อ่านขึ้นสเต็ป สเต็ปเก่งปุ๊ด โอ้ อนุโมทนาสาธุตวย เนี่ย ฟังแล้วเข้าใจ๋ดี โอ้ ดีละ เนี่ย ถ้าเกิดมาก็ปะอย่างอี้หมดตี้ต้านว่าเปิ้นมานี่นะ โอ้โห มันม่วนเน้อต้านเน้อ ชีวิตของคนเฮามันเป๋นอย่างอี้แต๊ มันตึงบ่ผิดอะเนาะ โยมเนาะ อย่างอี้แต๊เนาะ บ่ผิดบ่เพี้ยนเลยเจ้า ตั้งแต่เก๊าเถิงต๋ายบ่าเดี่ยวเนี่ย โอ้ ผ่านมาก็เหมือนตี้ไม่เข้าใจ๋ของต้านเนี่ย เหมือนของเฮา แต่ความโลภ ความโกรธ ความหลงนี่มันบ่มีแล้ว บ่าเดี่ยวนี้เฒ่าแล้วเนาะ เดี๋ยวนี้ก็คือฟังเพลงก็มีอยู่เป้า ฟังเพราะว่าไอ้นั่นน่ะ เปิด เขาฟัง เปิดไอ้สุนารีก้า โอ้ย อันหยังก็ม่วนเลย แม่ก็ สุนารีนะ เดี๋ยวก่อน ต้องฟังก่อน ถามว่าสุนารีฟัง อัน ชอบฟังเพลงอะหยังอะ โอ้ ทุกอย่างเลยค่ะ กลับไปถามเมียคุณดูซะก่อนนะก้า เพลงนะก้า เปิดซีดี เปิ้นคนเดียวก็มีนะ เออ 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 ว่าเล่นบ่ได้นะ แต่เมื่อคืนเขาฟังเทศน์นะ อ๋อ เมื่อค่ำถ้ามันว่างก็เปิดอันน่ะ วิดีโอพ่อง อันซีดีพ่อง อย่าง เออ อั้นกะ นะ แม่นแหละ เป๋นอย่างอี้เนอะ ก็เฒ่าแล้วเหมือนกั๋นนะ แม่น แม่น แต่ว่าเฮาเข้าใจ๋ได้หมด อี้บ่ได้ เอาฟัง แม่นละ ฟังธรรมเนาะ ฟังธรรม ก๋านปฏิบัติไปมันจึงดีเนาะ เอาศีลเอาธรรมว่า ข้าวมันก็กิ๋นกับตานแล้วเนอะ ต้านเนอะ แม่น แม่น เดี๋ยวนี้เพราะว่าเฮาอีแม่ตั๋วคนเดียวเนอะ เออ แล้วมีป้อเสียไปแล้วนะ เออ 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 แล้วเขาถามแม่ว่า แม่เป๋น อสม. นะ เป๋นกาชาด เป๋นมหาดไทย โอ้ ฟังของครูบาศรีวิชัยก็ได้ เอ๊ะ นั่นน่ะ เป๋น เดี๋ยวก่อน เป๋น ได้หมดอะ สาธุตวย แล้วเป๋นหยังก็เป๋นกาชาด เป๋น อสม. แล้วบ่ เจ้า แล้วบ่ได้เป๋นเบาหวานหรือกะ เดี๋ยวนี้เป๋น อสม. จ้วยบ้านเฮาเนี่ย หนองแฝกสารภีเนี่ย อ๋อ แต่บ่ได้เป๋นเบาหวานความดันอย่างนี้บ่เป๋นเนาะ บ่มี แต่ความดัน ดีละ ดีละ มันมี แต่ว่าก็ยากั๋นอยู่ทุกวัน อ๋อ ถ้าบ่ได้เป๋นเนี่ย อันนี้ดี อารมณ์เป๋นอย่างเอี้ยตี้ต้านเทศน์มานี่ก็เหมือนชีวิตของคนเฮาหมด เนาะ ดีละ ดีละ เอา ธรรมะตรงไม่ได้ก็ได้ไปหนองเงือกนะ เขียนไว้เหียแต๊เนอะ เอาหาโอกาสหน้าเนาะโยมเนาะ คนเดียวได้ป้อง แล้วก็ขับรถยนต์ไปไก๋ก็บ่ใค่ไปแล้ว บ่าเดี่ยว ดีแล้ว อายุนักเนาะ ครับ ครับ อายุนักบ่ได้ อายุก็บ่นัก นั่นก็มันเกิดเมินบ่ได้ค่ะ แม่น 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 อันก็เต้าอี้ก่อนเน่อ โยม มันหลายสายเนาะ ต้องขออภัยตวยเน่อ ขอต้านฮักษาเนื้อสาตั๋วเน่อ สาธุ สาธุ สาธุเหมือนกั๋นเนาะ โจคดี โจคดี เจ้า สาธุ สาธุเน่อ ขอบคุณหลายๆ เน่อ ต้องขออภัยมันหลายสายเข้ามาเนี่ย โอ้ย น้ำไหลไฟสว่างเนาะโยมเนาะ เปิ้นมีความสุขแต่เปิ้นบันเทิงเริงธรรมเนาะ อ้าว ญาติโยมโทรมาแหมสักสายสองสายภาย โอ้ เจ็ดสายบ่ได้ฮับ ต้องขออภัยโยม เพราะว่าสายมันต่อๆ กั๋น โยมก็โทรมา โทรกดมาจะปอมือแป๊บนะ ท้อใจ๋ก็เลย ความอยากเลยหายไปเลย เอา 2074 โยม เจริญปอนโยม นมัสการค่ะ โยมปิดวิทยุก่อนเน่อ มันงง โทรมาจากตางใด โทรลุกตางใดมาเนี่ย น้องเจ้า ฮะ อะหยังก่อ ฮะ ฟังมาแล้วจ้ะ เดี๋ยว โทรมาจากตี้ไหนก่อโยม น้องนี่เจ้า อ่างทอง เจียงใหม่เจ้า อ๋อ อ๋อ เจียงใหม่นี่ ฟังประจ๋ำก่อจ๊ะ เจ้า เพิ่งจะครั้งแรก เพิ่งจะครั้งแรกเนาะ เจ้า โทรเข้ามา ติดแต่เจ้า อ๋อ ก็ดีละ หื้อก๋ำลังใจ๋ซึ่งกั๋นและกั๋น เจ้า ติดต๋ามฮับฟังตลอดเนาะ เจ้า สบายดีเนาะ เจ้า ต๋ามอัตภาพเนาะ เจ้า ม่วนดีเจ้า ขอบคุณหลายๆ ตี้มาหื้อก๋ำลังใจ๋ อ่ะ ก็โชคดีนะโยมเน่อ เจ้า อยู่ดีมีสุข เจ้า สาธุ สาธุ ก็มาหื้อก๋ำลังใจ๋กั๋นเนาะ อนุโมทนาบุญตวยเนาะ อ่ะ เวลาหมดเหียแล้วโยม อู้เล่นพ่องแต๊พ่องไปถือเนาะ อันไหนตี้เล่นก็เอาขว้างไปเหีย มันเล่น มันบ่ใจ้แต๊เนาะ นะ ก็เปื้อทั้งนี้และทั้งนั้น ก็เปื้อหื้อโยมได้ผ่อนคลายนะ ในความเครียดจ๋นเกินไปนะ จะใดก็ฝากไว้หื้อศรัทธาญาติโยมว่า ความอยากทั้งหมดนะ ถ้ามันบ่เกินกว่าขอบเขตของศีลธรรม ก็เยียะได้